우리 푸 공주님을 보며 푸바옹 하고 부를 수 있는 날이 얼마나 남았을까? 푸바오가 태어나는 순간부터 행복했던 할아버지는 푸바오를 행복하게 해주고 싶었고 푸바오를 만나는 모든 분들이 행복하길 바랐어. 그리고 정말 행복을 주는 보물이라는 너의 이름처럼 참 많은 사람들이 행복해했지. 우리 푸바오는 어디로 가든 누구와 있든 주위의 따뜻한 사랑을 받으며 잘 적응하리라 믿어. 할아버지는 활짝 미소 지으며 너를 보내줄 거야. 눈물 보이지 않는다고 서운해하면 안 된다. 할아버지에게 와줘서 고맙고 고맙고 고마워. 내가 10살, 20살이 되어도 넌 할아버지의 영원한 아기 판다라는 걸 잊지 마렴. 사랑한다.